কিতা কইতাম আমি, বুঝছস তুই? আচ্ছা, অত বছর তুই আমরার লগে সিলেট পড়ালেখা করলে, ই বাদে ঢাকাত গিয়া ভর্তি অইলে কিতার লাগি? আমার ফুল ফ্যামিলিও ঢাকায়, আমি এখানে কি করবো বল? বুঝছি তো তোর ফুল ফ্যামিলি ঢাকাত। এখন আমার কথা অইলো, অতদিন যেবলা আমরার লগে পড়িলিছস, তুই সম্পূর্ণ পড়াটা শেষ করে ঢাকাত যাইতে। ফ্যামিলির সবাই, মা তো আমারে ছাড়া থাকতেই পারে না, বুঝিস নাই? গেছস বালা কথা, কত বড় বেইমানি করছস তুই আমার লগে। আমারে মুখখান দি কইছস না যে সুমি, আমি ঢাকাত করে চলে গেছি। ও, হুট করে চলে গেছি যে শুদ্ধ মাত্রে। বালা লাগে নি, মনে হয় বন্ধু বান্ধব থইয়া যেন একলা একলা পড়স। ভালো লাগে না বিধায় তো দেখতে আসছি। আরে মিলির কি অবস্থা? উঙ্গা বেইজ্জত, তোরে যে কিতা কইতাম রে, তোর জীবনে হায়া শরম অইতো না, নায় নি? এখনো মিলি মিলি করে নি? ও মিলিরে লইয়া তোরে কলেজো, তোরে লইয়া কত কাহিনী অইলো কলেজো, ইতা ভুলি গেছস নি? মিলি বিয়া করিয়া তাইর একটা বাইচ্চাও আছে, তুই এখনো মিলির গান গাইরে, নায় নি? বেশরম কুনানোর। মিলির বিয়ে হয়ে গেছে? তো কিতা? ও তো আমারে বললো না। তোরে কইতো, আর তোরে কেনে কইতো? আর তোরে কিতা কইতো? আমারেও তো কইছে না। আমি তাইর বান্ধবী আছলাম যে তাই আমার মুখখান দি কইছে নি? আর বালা করছে তোরে কইছে না। তুই এই বাদে তাইর বিয়া ভাঙতে, নায় নি? তোরে চিনে তাই, তার গেছে দাওয়াত দিছে না। তুই যে শিয়ানা। তাইরে মিস করস না নি? অবশ্যই, অনেক মিস করি। ও আল্লাহ, হুনরায় নি তার মাত? এই বেইজ্জত, তোরে নু কলেজর সবর সামনে কত বেইজ্জতি করলো, কত অপমান করলো, একদিন তোরে চড়ও মারলো। এখনো তুই মিলি মিলি করস, আবার বুকো আত দিয়া কইরে আমার প্রথম ভালোবাসা। ছি! মেয়েটা খুব মায়াবী ছিল, বুঝছিস? আর প্রথম ভালোবাসা, আর তারপরে তার মা ছিল না, এই জন্য আর কি বেশি। ও মাইলে নেউরা, অগুর লাগি তুমার অত দুখ লাগে নি? ইগুর বালা মা নাই, তোর দুখ লাগছে। আমার যে মাও নাই, বাপও নাই, আমার লাগি তোর দুখ লাগে না? আমারে না আবার মুখ বুড়ে বেস্ট ফ্রেন্ড দাবি করস। কইলে না তো বন্ধু, তোর লাগি আমার যে দুখ লাগে। খালি মিলি মিলি, বাপ রে বাপ। তোর তো সবাই আছে, তোর চাচা আছে, তোর মামা আছে, সব লন্ডনে থাকে। তো লন্ডন অইলো করি? তোর টাকা পয়সার অভাব নাই, তোর মামা টাকা দিচ্ছে, তোর চাচা টাকা দিচ্ছে। এই, তুই সারা জীবন কর ফেসবুক রইলে। তোর অভ্যাস জীবনে চেঞ্জ অইতো না। তোরে আমি কইলাম কিতা, তুই ঢাকাত গেলে কেনে? আমি তো এই মায়ার কথা কইছি, মায়া। তুই যেন তাই বিয়াতি বেটি, ইগুর বাইচ্চা এগু অই গেছে। এখনো তাইর লাগি তোর মায়া। কইরে প্রথম আমি তো জানতাম না, এখন নাই জানছি। জানছস নি, ঘিন্না আইছে নি বুকো? হ্যাঁ, এখন ঘিন্না। ক ঘিন্না করি মিলিরে। কথা না বলে চকলেট খা। আগে ক মিলিরে ঘিন্না করি। না, এটা বলতে পারবো না। কেনে? প্রথম ভালোবাসা। প্রথম ভালোবাসা সহজে ভোলা যায় না। ও মাইলে নেউরা রে, তোরে যে কিতা কইতাম রে, বুঝছস নি রে যা। এই, তুই জীবনে অভ্যাস চেঞ্জ করতে না? ইগু বিয়াতি বেটি, বাইচ্চা এগু আছে, ইগুর মুখে কেনে চাস এখন? আর বালা ভাই এখন। মেয়েটা কে রে? ইগু আমার বান্ধবী, কেনে কিতা অইছে? ও, অখন নবায় নজর পড়ি গেছে নি। এই, তোর চউখ, তোর রুচিরও তো দুর্ভিক্ষ কেনে বে? তোর রুচিও তো খারাপ কেনে? খালি তো কালা বিজাংরা বেটির মুখে তোর চউখ যায় কেনে? আমি বুঝি না। ও মিলিও গো আস্তা কালা বিজাংরা। আলকাতরা খালি লাখান তাই কালা। ও অখন অগুর মুখে তুই চাইরে, অগুর দেখছিস তুই কিলা কালা। তোর রুচিও তো খারাপ কেনে? কালো তো জগতের আলো। ও মাই গড, তোর চয়েস তো খারাপ রে বন্ধু রে বন্ধু, তোর কিতা কইতাম রে বন্ধু, যা, তোর লগে মাতিয়া কুনু লাভ অইতো না। তোর রুচি দুর্ভিক্ষ অইছে। তোর রুচি ওই দুর্ভিক্ষ অইছে, বুঝছস নি? লেখা শহর গেছিস, বালা বালা ফুরিন পাস না নি। সুন্দর সুন্দর, আমার লাখান যেলা সুন্দর সুন্দর, ইতা পাস না নি, পাইতে না। তোর কপালো ইতা নাই তো। তোর কপালো ওই তুই এখানে তাই কালা, ও কালা, মিলির লাখান যে কালা, ও তো তোর বালা লাগে। মেয়েটাকে খুব অসহায় অসহায় লাগতেছে রে। এই, তোরে একটু আগে আমি কিতা কইছি? একটু আগে আমি তোরে কিতা কইছি? কইছি নি ইবা চাইতে না? ইবা চাইতে না, তাই কালা অইলো, তাই তোরে টাইম দিত না, তাই তোর মায়া লাগতেছে দেখা। মায়া লাগতো কেনে? তোর যেছা বেটিন্তরে দেখলে খালি মায়া লাগি যায়। বয়ফ্রেন্ড ছেঁকা টাকা দিয়ে বাঁকা করে ফেলছে। হুন, তাইরও ঠিক আছে মা নাই, মা নাই তাইর, তাইও এতিম, কিন্তু তাই তোরে পাত্তা দিত না। মিলি যেলা তুমারে পাত্তা দিছে না, তাইও অলা পাত্তা দিত না। তোমার ব্যাড লাক। আইজ পর্যন্ত তুমি কইলা না যে তুমার আব্বা কিতা করইন? আমার আব্বা তো চাকরি করইন কোর্টো। কোর্টো কিতার চাকরি? কোর্টো চাকরি করইন, সরকারি চাকরি, পিয়নর চাকরি। পিয়নর চাকরি? তুমিও কইলা হিদিনকা যেদিন আমার লগে প্রথম দেখা করছিলা, সঙ্গে কইলা তুমার আব্বা নানি কিতা বড় একটা অফিসার। ও তো অফিসার ঠিক আছে, অফিসার না, ও কোর্টো চাকরি করইন, পিয়ন সরকারি তো আব্বা। এই, তুমি তো মিছা মাত মাতো কিতার লাগি? হিদিনকা কইলা তুমার আব্বা কত বড় অফিসার, আর আইজ কইলা তুমার আব্বা পিয়ন, তুমি কই মুখে মাতো? পয়লা দিন আসলে তুমার লগে পরিচয় অইছে, এর লাগি আর কি একটু মিছা মাতিলাম, কইলাম আমার আব্বা বড় অফিসার, অকটাউ আর কিচ্ছু না। অখন আমি কিতা বুঝতাম? আমি একটা বেইমানর লগে সম্পর্ক করছি না? এরে হুনো, বেইমান কইও না, তুমার লগে আমি সম্পর্ক করার লাগি আর কি একটু একটু মিছা মাতছি, তুমি আমারে ভুল বুঝিও না, আমি সত্যিউ তুমারে ভালা পাই। তোমায় দেখলে মনে হয় হাজার বছর তোমার সাথে ছিল পরিচয় বুঝি, ছিল পরিচয়। এ, জানো নি? কিতা? আমারও নানি তুমারে দেখলে মনে হয় হাজার বছর তুমার লগে আমার ছিল পরিচয়। Please, thank you. আচ্ছা, আচ্ছা, এখান কথা কই। ও, ইয়ে কিতা? ও, তোমার সংসারো কে কে আছইন কইলা, সংসারো, ফ্যামিলি? আমার এক ফুয়া আর এক ফুড়ি আছে। এক ফুয়া আর এক ফুড়ি? অয়, অয়। কইলা না জামাই আছইন? ধুরো, জামাই বুড়ার ঘরো বুড়া 10 বছর আগে গেছে বিদেশ, বুঝছো নি? অখন আর মাঝে মাঝে ফোন দিত আগে আগে, অখন আর ফোনও দেয় না। ভালা অইছে, ভালা অইছে, বিদেশ গেছে কিতা, কিতা অইছে? আমি তো আছি, আমি সবসময় টেলিফোন করমু। একটা কথা কই? কও চাই। তুমি আমারে ভুলতায় না তো? ও নসা। এই দুনিয়া, আকাশ, বাতাস, জমিন, মেঘনা, যমুনা, পাহাড়, নদী সব ভুলা যাবে, কিন্তু আমার মায়ার বাতেশিকে ভুলা যাবে না। আচ্ছা, কইরায় নি? আমিও জানো নি, জীবনে কোনোদিন তোমারে ভুলতে পারতাম না। আমারও তোমার লাগি কিন্তু জানো নি, মনে খালি আহাই করে। একদিন যদি তোমারে আমি না দেখি, জানে কত বিলে বাদর দিনে দেখা করতাম। জানোর মাঝে দিরিম দিরিম করে না নি? দর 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 দর। দর দর করে। আমারও না নি, তোমারে না দেখলে নি আমার জানোর মাঝে না নি ফেটার ফেটার করে। আচ্ছা, কইরায় নি? কইলজার ভিতরে না নি দিরিম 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 করে। বুঝছো? এরে হুনো, একটা কথা তোমারে আমি কই। তুমি কিতা এর আগে কোনো প্রেম টেম করছিলায় নি? না, না, প্রেম টেম তো আর করছি না। আমার জীবনের প্রথম কিন্তু প্রেম কিন্তু তুমি। হাছা কইরায় নি? হ্যাঁ। বাসাত থাকছো নি? তারা মানুষ ভালা নি? তারা তো মানুষ ভালা। মায়া করইন তো? মায়া না করলে আমি থাকি নি? কিতা তো কিতা মাতো। বুঝছি। বন্ধু, ইয়া মাবুদ, ই জাগার নাম মনে হয় প্রেমতলা, নি? না, জামতলা। প্রেমতলা। প্রেমতলা। ইয়া আল্লাহ, প্রেমে মাইনষে খালি feeling, feeling, feeling করে। ও বন্ধু, জীবনে কত আশা করছি রে, এই জীবনে করলাম। ও বন্ধু। ওগু হেলা। যা, যা, যা। ওগু। দেখরে নি, তারার মাঝে কিতা রোমান্স। এ বন্ধু, ও গ্রাম থাকতে যাস না নি? ওই, ওই, ওই। না রে বন্ধু। একলা আছে, যা, যা বন্ধু। একলা আছে, ইগু খালা বে, ইগু আমার লগে খাটতো নায়, ইগু তোর লগে খাটতো। মায়া লাগে নি? তে তুই যা, যা, মাতা গিয়া। আমার যখন কথার পড়ছো, ক্লাস 3 পর্যন্ত পড়ছি নাকি? পড়ার কথা কইতে নি। বলে, পড়ছি বহুতটা। স্কুল কলেজে গেছি। বুড়ি বেটা বেটা লাগে না নি আমারে? পুরা গুন্ডা গুন্ডা লাগে। না বে, প্রেমিক প্রেমিক লাগতো। ও, তোর হাসিটা কিন্তু রোমান্টিক। ইয়া, ইয়া। তোর রে বন্ধু খালি প্যান্ট অইলে কিন্তু হেভি লাগলো, নায়ক নায়ক লাগলো। বন্ধু। তোর ওই দেখ রে, খুব সুন্দর। তোর প্যান্ট আমার আছে না, বন্ধু। ওই, না, ও কোমরে দিত না রে, তোরা লাগি না নি? এই বেটা তো, অখন দিমু কিলা? এই বন্ধু, ওই সুন্দর ফুড়ি তোর লগে খাটলো না, তুইও সুন্দর, তাইও সুন্দর, বুঝলি না? ওই লেগুর বিন তোরা, ওই তো, ওই যে ফুয়া আরেক বিন তোরা। আতো ধরছে, আতো ধরছে। ও, সিধা। ইতা ফুয়াইন তেল লগে না, ইতা মাতে। ইতা ফুয়াইন তেল লগে, ইতা ফুয়াইন মাতে। গালো ধরিয়া কয়, ওয়াও, ফুয়ার গালো ধরিয়া কয়, বুঝছো? হোক দে, আমি যদি সামনে দেখি না, ইতা আউট করিয়া আমার লগে সম্পর্ক। আচ্ছা, তুই বড় সাজিস না নি? আমি ওগুর সামনে যাই, মাতাই। ওগুর সামনে। ও একলা যাই, ওগুর সামনে, এগু খালা, আমিও খালা। যা, কি লইব? আমি আছি, যা। এ? যা। তুই কুল ফুলা ফুড়িয়া ফু দিয়া বাবা বুকুত। ফু দেওয়া লাগতো না রে বাবা। বাবারে সান তুই যা। আচ্ছা, তুই ভাই, আপা, কেমন আছো? তুই থাকিস না? আচ্ছা। কিলা লাগে? তুই কবে ও এলাকার? শরীর লড়ে না নি, শরীর ওই দিন আপনারে চিনলাম না, কবে আমি ও এলাকার। ও এলাকার। ও স্থানীয়। কিতা কইবে? ও এলাকার স্থানীয়। দেখ, বেলি ফুকে তুলে থাকতে হবে। ঠিক আছে? যা, যা। একটা মোবাইল নেই দিয়ে আমার। রাখি থাকি, ডরাইস না। আপনি হেলা হেলা খাড়া, খাড়া না নি আপনি? হ্যাঁ? জি অয়। ও। কলেজে পড়েন না, হ্যাঁ? জি অয়। ও। আমরার এলাকাত কলেজ আছে, আপা, বুঝছেন নি? কলেজে উঠছিলাম একবার। কলেজে একবার উঠিয়া ওই যে মারামারি করছিলাম, বুঝছেন নি, আপা? মারামারি করি না নি, আপা? আর কলেজে তাই লামি গেছি, বুঝছেন নি? এলাকাটা সুন্দর না নি, আপা? এলাকাটা সুন্দর। জি অয়। হ্যাঁ। আপনার নামটা কিতা? আমার নাম শায়লা। কিতা? বাইলা? শায়লা। শায়লা। বাহ, চমৎকার নাম আপনার। কেন আফা? আমার বাড়ি, নিজস্ব বাড়ি আমরা। বুঝছো নি? নয়া বাড়ি বানাই এখানো আইছি। আমি আমার বাসাত আমার বন্ধু থাকে আফা, বুঝছো নি? তার ইও আছে, থাকে, আমার বাসাত থাকে, খায় দায়। ঘড়ির দাম, বুঝছো নি? আমার মামায় বিদেশ থাকি পাঠাইছে, সৌদি থাকি, 48,000 টেকা। মানে 2,000 কম, 50,000 টেকার ঘড়ি আফা, আমার আতো। আফা, আমারে চিনতা না মনে হয়, এর লাগি কিলা শরম লাগে মনে হয়। আফা, তারা সবে মাতরা, মানে রোমান্টিক আলাপ কররা। আপনার কেউ নাই নি? না, নাই। ও, ঠিক আছে। আফা, আপনে দেখতে যেলা সুন্দর, নামও অলা সুন্দর। আপনার মতো মেয়েও হয় না, বুঝছেন? Thank you. জি? আফা? ধন্যবাদ। অয়, ধন্যবাদ। আমিও ধন্যবাদ, আফা। আপনেও ধন্যবাদ, আমিও ধন্যবাদ। আফা, আফা। শান্তিতে, শান্তিতে। জি? জি, ঠিক আছে। আফা, আপনে জানইন নি আল্লায় আপনারে, আপনার রূপ কত সুন্দর দিছইন, কত সুন্দর আপনারে বানাইছইন। উফ, আপনার রূপে না নি, আপনে অলুদে মাখা, তারপর দলা, টকটকে ফর্সা একটা মহিলা, আফা। আচ্ছা, আপনার আর কিছু কওয়ার আছে নি? কওয়ার থাকলে তাড়াতাড়ি কইন, আর কইয়া তাড়াতাড়ি বিদায় অইন। আমার ভালা লাগে না, আমি বিরক্ত বোধ কররাম। ও, বুঝছি। না, আসলে ইতা বাগানো একলা আইয়া কিন্তু মজা নাই আফা, বুঝছো না? বিরক্ত তো লাগবো। অত সুন্দর খাড়া দেখরা বা তারা তো জুড়াই জুড়াই মানষে মাতে। সমস্যা নাই। আল্লায় কার কপালে কুন সময় কিতা দিন কইতা পারবা নি। আমি আপনার প্রশংসা করলাম, আর আপনে পাত্তা দিলেন না। আপনে জানইন না, আপনে কতখান সুন্দর, বুঝছইন নি? আপনে ফর্সা, দলা, দুধে আলতা মানষে কয় না নি, হউ রং কিন্তু আপনার আল্লায় বানাইছে। আপনে আল্লার শুকরিয়া আদায় করইন। কে কইছে আমারে লইয়া গিরাইতে, হে? আমি ফর্সা? মিছা মাতার কুনু দরকার আছে? কেনে মিছা মাতলি, হে? ইয়াল্লাহ, আমার বন্ধুর গাল ফাটাইছে। আচ্ছা, চুপ। এই শাইলা, কিতা অইছে বে? ইন কে? চড় মারলে কেনে তুই? চড় মারতাম না তে কিতা করতাম, হে? কুন সময় ধরি এই আমারে খালি মাতার, মাতার, কইলাম রে বাবা, এই আমার বিরক্ত বোধ করলাম, কিতা কইতায় কইয়া যাও, কিতা করো মাতে। ও দিছি আগে, টাস একটা খাই, টাস কইছো। 1 মিনিট, ইখান। এই ইমন! ইমন? এই ইমন! এই না আবার এই গাছর চুড়াত কিতা করইন? দেখি 1 মিনিট হরছাইন। এই, চুপ, চুপ, আরেকটা দিমু, আরেকটা দিমু। আচ্ছা, আপনে কে? গাছর চিপাত আপনে কিতা করইন? জি না, এমনে উবাইছি। আসলে আমরা দুই বন্ধু একলগে বেড়ানিত আইছি। আমি অউ এলাকাত নানি, লজিংও থাকি। আর আমার বন্ধু মাঝে মাঝে আমার গেছে বেড়ানিত আপনার বন্ধু মানে ও বেটা আপনার বন্ধু নি? জি অয়। আপনারা ই চিপায় চিপায় কিতা করইন বুঝলাম না। আমি অখানো উবাইছি, কেমনে ভালা লাগে না। আমার বান্ধবী এমনেও আগ থাকি ছোট থাকি তাই সহজ সরল, তাই এমনেও রিজার্ভ থাকে, কুনুগুর লগে মাতে না। তানোর কি দরকার? জাস্ট আগে মাতাইছে, মাতাই অনেক সর্জনা খাইলা, আরাম লাগতে নি। না, আমি গিয়া মনে হয় জিকার করছে, কুনান তাই আইছো। এ তো সহজ সরল। ও গাঁওর ফুরিরে আপনারা জিকাইরা নি আমরা কই থাকি আইছি। বাড়ি কই আপনার? জি না আপা, কইলাম নু অউ এলাকাত লজিংও থাকি। আর আমার বন্ধু আমার গেছে মাঝে মাঝে বেড়ানিত আয়। অউ ফাঁকানিত আইছি আমরা। ফাঁকানিত আইছইন, বালা কথা, ফাঁকাইতা। ফাঁকাইতা তো রাস্তা মুখা, ই চিপা চাপায় কিতার লাগি? আর আপনার বন্ধু হনো আর আপনে ইনো কিতার লাগি, হি? না, আসলে আমি দৌড় মারি কেনে আইছি? হে মনে হয় আফার লগে না উল্টা পাল্টা কিতা মাতছে, আর আফায় তারে থাবা মারছে। অউ আমি ডরাইয়া অখানো আইছি। আপনে তানুর মাইর দেখি ডরাইয়া অনো আইছইন? যে ফুরিন্তরে না আমার খুব ডর করে। আপনে অত ভীতু নি? না, এমনে বেটাইন্তরে ডরাই না, ফুরিন্তরে ডরাই, মান সম্মানর ডরাই। এক তো ভীতু, এর মাঝে আপনে লাজুক, আমি কিলা বুঝছি কই আপনারে। আপনার লগে যে আমি ইয়া মাতরাম, আপনে আমার মুখো চাইয়া মাতরা না, ওবায় হবায় চাইরা। কেনে আপনে পুরুষ মানুষ অইয়া আপনে অত লাজুক কেনে আর অত ভীতু কেনে? আমি আপনারে জাস্ট ইয়া মাতাইছি। না, ঘটনা অইলো গিয়া আফা, কিতা কইতাম, বেটিন্তরে কি আমার শরম করে, মান ও, সম্মান করে। ইবায় কইরা আপনে টিচার, তে স্টুডেন্ট মহিলা কেউ নাই নি, মানে ফুরি কেউ নাই নি? আছে ছোট ছোট, এগু থ্রিত পড়ে আর এগু ফোরো পড়ে। ও, আমরার লাখান কেউরে পড়াইন না নি? জি না, ইলা অইলে তো আমি পড়াইতাম না, রাজি অইতাম না। কেনে, আমি কিন্তু বালা স্টুডেন্ট, যদি পড়াইন আমি আর কি আমার আম্মার লগে মাতলাম আমি। জি না, জি না, আমি পড়াইতাম পারতাম না, আমার শরম করে। শরমর কিতা আছে? আপনে স্যার, আমি স্টুডেন্ট, আপনে পড়াইলে আমি পড়মু, ইনো শরমর কিতা আছে? আপনে কিতা আমার লগে প্রেম করতা নি? ইয়াল্লা, ছি। অত যদি শরমাইন, তে প্রেম টেম কিলা করবা, বিয়া করবা কিলা? জি না, জি না, আমি প্রেম জীবনে করতাম না। ওহো, ইতা সবেউ কইন, প্রেম টেম জীবনে করতা না, বিয়া করতা না, বাদে দেখা যায় এরার আর বেশি প্রেম, এরার আর বিয়া বেশি। ইয়াল্লা, আফা, ই কিতা কইন? অতদিন ধরি আমি প্রেম করছি না, কেউ আমারে পটাইতো পারছে না। মাশাআল্লাহ, আপনে সুন্দর আছইন। যাক, অবশেষে আপনার নজর আমার মুখা পড়ছে। আর আমি যে সুন্দরী, গাঁওর সবেউ কইন, আমারে কতই প্রপোজ করইন, আমি কেউরে পাত্তা দেই না। তবে আপনারে মায়া লাগে, মাশাআল্লাহ। কি দেখো না, হে? বাইচ্চাইন্তর লাখান কুকার। বালা লাগে না। ছি, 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 শরম করে না, দামড়া মারা বেটা বাইচ্চাইন্তর লাখান। যে হাত দি মারছো, তোমার হাত পচবো, তোমার বদন পচবো, তোমার যৌবন পচবো, দেখবা নি যান। আপনারা অভিশাপে গরু মরিছে। আবার যে গেম আছে, আল্লাহ বিচার করবে। এই, এই, অইছে, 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 আর মারামারি না। তুই আয়, আমার লগে আয়। আর আপনার লাজ লজ্জা নাই নি, বাচ্চা দুলা খান দিরা। আট, আমার লগে আট। কিতা যেন আর মাতিস না, আট। তোর গোলামর গোলাম, তুই মাইর খাওয়াইছো আমারে। আমি মাইর খাওয়াইলাম কই? গুরু, গুরু, মারতে পারছি না, গুরু তো। তোর বেটা কে মারছে? খুন করে তোর বেটা কে মারছে? তোর তা যদি খুন করে দিল রে। আয়। এই বেটি, ওলা খাড়া। তুই এখন কই থাকি আইলি? তোর বাপ একজন ডাক, আমি বাড়ি। আর তুই সিয়ান যাক কত বুড়ি, তুই এখন কই থাকি আসবে? তোর কোনো টান চেষ্টা নাই। মামা, তোমারে কতদিন কইছি, হ্যাঁ, তুমি আমারে লইয়া চিন্তা করতায় না। আমি এমন কোনো কাজ করতাম না, তোমার মুখ চুনকালিও দিতাম না। ও মাই, ও ভাই, তুমি যেখান কইয়া বুঝছো নি, তোমার কথায় আমার মন ভরতো নায়। তোমার বাপ তখন দেখা, তোমার বাপ কত পরেজগার মানুষ। আর তুমি যদি এখান অ্যাক্সিডেন্ট ঘটাইলাও, তে আমরার মুখো চুনকালি নু পড়ি দিব, তুমি কেন বুঝো না? কইলাম তো, ইতা লইয়া চিন্তা করতায় না। আমি আর কোনোখানো গেছি না, আমি সুমির বাড়িত গেছিলাম। সুমির বাড়িত গেছিলাম। ইতার লাগি আইতে একটু লেট হয়ে গেছে, তাই আম্মা আটকে রাখে। হায় রে, ও বেটি, অত ঘুরাঘুরি ঠিক না রে। তুমি সকালে গেলে আর ওখানে আইরা কইরা সুমির বাড়িত। আস্তা দিন তুমি সুমির বাড়িত কিতা করলায়? মামা, তুমি খামোখা না চিন্তা কররায়, হ্যাঁ? দেখো, তুমি খামোখা চিন্তা করিও না, আর আব্বার কাছে তুমি লাগাইও না। আব্বার কাছে তুমি ইতা কইবা, আজকে আব্বাই আমার ঢাকাত নিবা গিয়া। আমি ঢাকাত যাইতাম হইতাম না, আমি তোমার এখানো থাকমু। ইতার লাগি কইরাম, ইতার লাগি চিন্তা করতায় না। আমি কিচ্ছু করতাম না, তুমি নিশ্চিন্তা থাকো। বুঝছি গো মাই, তুই তো কইরে, তোর কথা আমি হুনতাম, হুনতাম পারতাম না। ও বেটি, ই গাঁওর মাঝে বুঝছো নি, তোর বাপর কত দুশমন অকল আছইন, কেউ বালা খাইতে দেখতে যায় না, বুঝছো নি? বালা খাওয়াত গেলেও মনে করো বুরা লাগি যায়, বেড়া করে। ও এর লাগি মামায় কইরাম, তুমি মানে বালা ইলা চলতায় গো মাই। যদি একটা অ্যাক্সিডেন্ট ঘটাও না নি, তাইলে তোমার বাপর ইজ্জত থাকতো না, আমি মামুরও থাকতো না রে গো মাই। কিতা শুরু করলা হে মামা? বারবার কইরা ইজ্জত যাইবো, ইজ্জত যাইবো, ইজ্জত যাইবো। আমি কিতা এমন করিলিরাম ইজ্জত যাইতো, হে? আর 10টা ফুরুন কত নমুনার চলের। আমি তো ইলাখানো চলাম না। ফুয়াইন্তরে লইয়া ঘুরের, বান্ধবীন্তরে লইয়া চক্করো যার। আমি তো ইতাও কোনো কিছু করাম না মামা। তেত কেনে তোমার তানোর ইজ্জত যাইতো, আব্বারও ইজ্জত যাইতো, তোমারও ইজ্জত যাইতো? ও বেটি, ওই তো আমার মাতর লগেও তুই রাগ করলি রে। ওই যে তুই কইরে, আর 10টা ফুড়িন্তে কেমনে এমনে চক্কর দে, কিচ্ছু কুন্তা অয় না, তুই বালা ইলা চলরে। ও ভাই, হুন গো মাই, তোর বাপর যদি ইজ্জত যায় জানি, তে আমারও তো ইজ্জত যাইবো। আর তোর বাপে যদি হুনে, তে আমার খাল তুললি বলে তোমার গেছে তুই গেছলাম না ভাই, আমার ফুড়ি দিও অঘটন ঘটলো কিলা। এর লাগি আর কি মামায় তোমারে শাসন করলাম, আর কুন্তা নাই রে। অইছে, আমি আর কোনো কিছু হুনতাম চাইরাম না। বাগনি হিসাবে যতখান আমার বুঝ দেওয়ার, অতখান আমি তোমারে বুঝ দিছি। এখন তুমি বুঝলে বুঝো, না বুঝলে কিছু নাই। আব্বার টাইন লাগাইবা, ও তো সমস্যা নাই, বাগনিরে লইয়া যাইবো। ও মাই, আমি লাগানি তাই যেখান আছে ওখান আমি কইরাম, বুঝছো তুমি? আর কুন্তা নাই রে। তুমি সিয়ানটা তো ফুড়ি, তুমি ঘুরাফিরা করলে সমস্যা আছে, বুঝছো নি? আর কিতা? ওখান তো আর কুন্তা নাই গো মাই। ও কইরাম, তোমারে যেখান বুঝ দেওয়ার দিলাইলাম মামা, তুমি বুঝলে বুঝো, নাইলে বুঝলে বুঝবাতা, নাইলে তেইশ পাতা। ও সারো বেটার ফুড়ি এগু, দেখতে লাগে ফিরিস্তা লাখান, গেল কি মাস্টরর লগে বাগিয়া। ওই যে রুহুল আমিন, হায় রে হায়, পাঁচ ওয়াক্ত নামাজ পড়ে বেটা গো, মসজিদর মতল্লি। তার ফুড়ি গেল কি আরো কিকুর ফুয়ার লগে বাগিয়া। হায়, কথা দেখিয়া কথা আর মনে সহ্য হয় না আমার। এর লাগি রে তোমারে মামায় বুঝাই না, তোমার বাপ তখন ডাকা। আমার আর কুন্তা করার আছে নি বেটি, কও চাই, হ্যাঁ? কই তুমি? অত সময় থাকি তোমারে ফোন দিয়ার, ফোন ধররায় না তুমি। কেনে, কিতা কোনো প্রবলেম নি? জি, সমস্যা নাই নাকি? ও তো তোমার বান্ধবী আমার বন্ধুরে নানি এমন জোরে চড় মারছইন, আমার বন্ধু হারা রাইত ধরি কুকার ঘুমাইতে পারে না। বুঝছি তো, তাইন যেলা কষ্ট পাইছইন, তাইও তো বিষয় আপসেট। আমি তো তাইরে জিকাইছি, তাই আমার ফোন দিছিলাম, জিকাইছি, কিতা লাগি তুই চড়টা মারলে, কষ্ট একজন অত ইয়ো মানুষ। তাই ওটা করবো বলে আমার রাগ উঠি গেছে বে, আমি কিতা করতাম? তাইন আমার উল্টা পাল্টা পাম দেন। আমি যে একটা রিয়েল ওটা কইতা, তাইন মিছা মাতলা কেনে, ও তাইর রাগ উঠি গেছে। তাইন যেলা কষ্ট পাইরা না, তাই আরো বেশি কষ্ট পায়। সমস্যা কিতা? আমরা তো কালকে দেখা অর, এমনেও আমরা মাতমু নে দুই চাইরজনে মিলিয়া বইয়া। আমি তাইরে বুঝাইয়া কইমু, যাবো, তাই একটু বুঝছে না, মারি দিছে আপনারে। আর তো আপসেট হইবা না। ও, আচ্ছা, কালকে যে আমরা দেখা হইব, আমরা কিতা আলাদা বইমু নি? না সকলে এখানো বইমু? মানে, ইটা কি জাতীয় প্রশ্ন? আমরা আলাদা বইমু নি, একলগে বইমু? তারা তারা আলাদা বইবো, আমরা আমরা আলাদা বইমু। আলাদা বইতাম না, তারার সামনে গিয়া আমি আমার পার্সোনাল মাত তোমার লগে মাততাম না। ইটা কি জাতীয় মাত মাতো তুমি, হি? ও, আমি বুঝছি। আমার লগে বইতে আনইজি লাগে, শরম করে, ভালা লাগে না, অখানো তো নানি, হি? না, কইয়ার ইলা তো আর কেউর লগে দেখা করছি না, এর লাগি একটু আনইজি ফিল করলাম। আচ্ছা, তুমি এখন কিতা কররায়? আমি কিতা কররাম? হায় রে হায়, তোমার বন্ধুরে আমি সিধা কইতাম, অখন দেখি তুমিও সিধা। কিতা তো প্রশ্ন করে আমারে, হি? আমি কিতা কররাম তুমি জানো না? আমি তো তোমার লগে মাতরাম। অত বেলা থাকি ওয়েট করছি, তোমার লগে কোন সময় মাততাম, কোন সময় মাততাম। এখন যেবলা তুমি ফোনটা ধরছো, আমি তো তোমার লগে মাতরাম। আমার কত ভালা লাগে তুমি জানো নি? তোমার লগে মাততে আমারও যে ভালা লাগে। আমি চিন্তা কররাম, রাইতটা কিলা পার অইতো, আর দিন আইতো, তোমার লগে কত তাড়াতাড়ি গিয়া দেখা করতাম। আচ্ছা, অইছে, আর চিন্তা করিও না। আর কালকে তো আমরা এমনেও দেখা অর চাইরো জনর নানি। আর তাই বিষয়টা লইয়া খুব আপসেট, মানে কিছু কইতেও পারে না, সইতেও পারে না। রাগর মাথায় মানষে কিতা করে তুমি বুঝো না নি। এখন তাই একটা ভুল করিলিছে। আশা করি অখানর লাগি তাই কালকে গিয়া সরি কইবো। এ তেরা মিয়া, কান্দছ কেনে রে? ইয়াল্লা, কিতা অইছে রে? তোর কেন ফুললো কিলা? থাবা খাইয়া ফুলি গেছে। ইয়াল্লা রে বা সোনা, তোরে কতবার কইছি, তুই ফুরিন্তর লগে উল্টা পাল্টা কিতা মাততে না, কিতা মাততে, কিতা কইছিলি? কইছিলাম জানি, তাই সুন্দর, দলা। তাইরে তুই দলা কইলে কেনে, নাম দিবি মাতলে কেনে, কছাইন? ইয়া, সুবান, গাল যে ফুলা ফুলা গোটা বান্ধি। অইছে, কান্দিস না। না, আরাম কর আছে। তাই বান্ধবীর লগে মাতছি। আমরা কালকে দেখা করা যাইবো। বুঝতে পারছো? ও ফোনে মাতো না কোন মুহূর্ত। ও তো ফোনে মাতছি রে। ভাই না রে, প্রেম থাকে তো ভাই। তোর অইবো। তাই বান্ধবী আইবো। সরি কইবো। জীবন না, ভাই। সরি কইবো। সরি দেবে আমি জানতাম নি। সরি আমি খাইতাম নি, মাথা দিতাম নি। তোর তো সরি বলি, তুই সরি নাকি? আমি কইতাম না, আমি সরি দেখি দাও, দাও। প্রেম করতে অইলে বেটা, বুঝিস না তোমার। প্রেম করতে অইলে মানষে কত লাত্তি মুখ খাওয়া লাগে। আমি গাড়ি তুই যে, ও, রাইত অই গেছে নি। খুব সকালে ও, রাইত বাজে কটা? 1:30টা না 2টা বাজে আছে। বেদনা করে। বেদনা করে, সকালে ওষুধ খাওয়াই দিলে রাখান দিস না। বেশি বেশি নিলি মোর। এই গুলাম, গুলাম। আমার মাত শেষ অইছে নি? খালি হুতি যাস নি। তে আমি কিতা করতাম? আবার আমি ঘুম লাগে না। গুটো কত বড় গুটা বানছে। তুই তো তোর গুলোকে মারছত না নি? তোর তো রঙের দিন যারে ভাই। তোর কিতা? ভাই, তো আমার সরো এলাম আমি আর প্রেম হইলো তোর। ও তো যদি নিচে বলছে। অইছে, ওটা চিন্তা করিস না। খালি প্রেম আমার অইছে না, তোর অইবো। আবার প্রেম হচ্ছে না, না। আমি তোমার এখানে থাকতাম না, বাবা, বুঝছো নি? আমার তুমি গাড়ি তুলিয়া দিবে, কালকে সকালে। পাগলামি করিস না। কি? না। কালকে তাহলে দেখা করবো। না, আর আমি আর ধান কাটার বাকি রইছে, ধান কাটবো, আমার টেকা তো তখন এই রে, ভুলে ওইটা ফুরিন্তর সামনে গিয়ে ধান কাটার কথা কইও না। কেন? নিজেরে স্মার্ট বুঝাইবে। আমি নি, আমি সামনে দিতাম নি। ভুলে আমি সামনে দিতাম না রে ভাই। তে প্রেম করবে কিলা? এই, প্রেম করতে বুঝতে পারি, আমার প্রেম আমার ছুটি হয়ে গেছে। আমার প্রেম নেই। তা আবার মাত্র একটা খাইছি, আরো একটা খাইবি। তেউ ঠিক অইবো। ওই, এটা কিরকম মাতস তুই? প্রেম করতে অইলে মানষে কত জাতর, মানে, বিয়া মুরগর খায়। তো এগু এখানে গেলাম, এখানে গিয়ে আমি মাইর খাইলাম, আমার প্রেম হইল না, তুই মাইরও খাইলি না। ভাই রে ভাই, তোর আল্লাহ সামনে দিছে তোলা, বুঝছো তুই? তোর তোলা, তুই তোর তোলা। এই, তুই তো ইনসা মিটাই রে। ওখানে আমার গান শুনে আসছে, তুই বেটা। আচ্ছা, একটু মানে, তাই তোর ভাই হয়নি, কে বলে, চুপ, বাহ। কালকে দেখা করতাম যে নাই, কেমিক্যাল না, ঠিক আছে রে ভাই। চুপ। যদি না নি আমার গাল ফুলবো। না রে, ফুলতো না তো। বেশি ফুলছে রে, বেশি ফুলছে রে। অপারেশন লাগতে পারে। বেশি ফুলছে রে। আবার ফুলতে যাচ্ছে রে। আমার বেদনা করে রে বাবা ভাই। আমার গাড়ি তুলে নিয়ে গেল। কয়টা বাজে? 1:30টা আচ্ছা, ঘুমা। ঘুমা। আমি ঘুমাইবার সময় জানি, ঘুমাইবার দোয়া পারতাম। আজকে সব খাওয়া আল্লাহুম্মা ভুলে গেছি। কাম তো আহিয়া। আল্লাহুম্মা বিসমিক আমুতু আহিয়া। সরে ভুলে গেছি। দেখি জাগা তুলতে। আর দেখি জাগা তুলতে। না, মুতছি না তো। আগে মুততাম, এখন মুতি না, বুঝলি? বেদনা করে ঘুমাই যাই। দেখো। আল্লাহুম্মা বিসমিক আমুতু আহিয়া, না নি? আল্লাহুম্মা বিসমিক আমুতু আহিয়া। ডরাইস না রে ভাই, মুততাম না। ইতা আমি সাইড দিছি নি, বাক্কা। কি করে আমি সরে যে মুতি না, বহুত জাগা। আচ্ছা, ঘুমা। বেশি বেদনা করো নি। ওই। আচ্ছা, ঘুমা, ঘুমা। আর কথা কই। উঠতে। তা তুই তো কো আমি শুনি, তুই কো আমি শুনি। আচ্ছা রে বাবু। তুই কো আমি শুনি রে বাবা। এটা মজা লাগে না। না, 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 আমি কই না, না, না। আচ্ছা, বল, আমি তোরে কই। কালকে রাতে আমরা যাইবো। গিয়া ফুরির মুখা রাখি, খাতো রইয়া চাই। গুরুটা, ও খালা ফুরি যে ও যে ফুরিয়ে মারছে, ও ফুরির মুখা। তুমি প্রতিশোধ নিতে পারবে। আর কথা মাততো না, গেল। প্রতিশোধ দে, ফুরিরে প্রেমো ফালাই দেয়। কিলা? প্রেমো ফালাই প্রতিশোধ দিবা। কিলা? ঠিক আছে, তুমি কাতো করিয়া চাইবায়, এতে চাইবায় গানটা। আর গান একটা দেবে। কোন গান করতাম? গানটা অইলো গিয়া, রূপ লইয়া বুড়াই করো রে। না, রূপ লইয়া নাই। যে রূপ লইয়া বুড়াই ওই, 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 করো রে। বেইমান, বেইমান মন থাকি কইবো। বেইমান মন থাকি। তো আমার সুখ কাটি দিব না নি? ওই রে বন্ধু, তুই তো সব গান পারস। ওলা গিয়ে হুনাই দে, দুঃখর গান। যে রূপ লইয়া, ও ভাই রে, ক্লিয়ার গাইতাম না রে ভাই, ব্রেক খাইলে রে ভাই। কালকে গাইবা নে। গাইয়া ফুরিরে নানি, তুমি দিল গরম, তুমি অমর দিবা। এই ফুরিয়ে পুরা। আর যদি এরকম আর প্ল্যান করে, তুমি দৌড় মারি দিবা। ঠান্ডা থাকতে হবে। আচ্ছা, ঠিক আছে, আল্লাহ রে, বিসমিল্লাহ, ঘুমা, ঘুমা। এ রূপ লইয়া বড়া। ও কোন না, বেটা, বেটি। রিহার্সেল দিলাম, তুই ফু। তেমন আমার রিহার্সেল দে। আচ্ছা। এ রূপ লইয়া বড়াই করো রে বেইমান, সে রূপ হইতো না আবার, সুন্দর এ পৃথিবী। ছেড়ে দিনি। ঘুমাইতে পারো। আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, তুই ঘুমা, তুই ঘুমা, তুই ঘুমা। তোর তো লাইন লেগে গেছে, তুই ঘুমা। ঘুমা, ঘুমা। ঘুমা রে বাবা, ঘুমা। আচ্ছা। ঘুমা, ঘুমা। আচ্ছা। এ রূপ লইয়া বড়াই করো রে বেইমান, সে রূপ হইতো নাই আমার সুন্দর। কিতা বেটা চাস কেনে? চাইস না। তোর যা মন চায় গাইতে থাক, গাইতে থাক। না বে, আমি তো ভুলি যেতে পারি না, এর লাগি প্র্যাকটিস করাম। তুই যদি কস প্র্যাকটিস লাগতো না, লাগতো না, সমস্যা নাই। ঘুমা, ঘুমা। গাই না বাবা। এত ঘুমো ডিস্টার্ব হইব বন্ধু। আগে দিলে না, আর দে। আচ্ছা। তা ঘুমা। আচ্ছা। আল্লাহ। সকালে তো আগে উঠোস, তারপরে ডাকিস। আচ্ছা, আচ্ছা, আল্লাহুম্মা বিসমিকা আমুতু ওয়া আহইয়া। ওই যে বন্ধু। ওই যে রে বাবা, ঘুমা। ওই যে ঘুমা। বাবাটা হচ্ছে না, আমি তো বন্ধু। বাবার কোনো ভাই ঘুমা। আচ্ছা। তোর যন্ত্রণা আমি ঘুমাইতে পারবো না। ও বলে আমি গাইলা। আচ্ছা। আর গাইলে কিন্তু আমি দাঁত মারি দেবো। আচ্ছা। উঠ, উঠ, উঠ কেন? ঘুমাই যাবে, যা। ও, ঘুমাই যাবে। আমার মনে হয় যে গানটা কিন্তু তুই আমার মনে হয় তুই তাই জানো, ওকে গাইতে। বাবার এখন গাইতে এখনো করে দেখ না। তো বালিশ দে। ঘুমা, বন্ধু ঘুমা। এ রূপ লইয়া বড়াই করো রে বেইমান, সে রূপ হইতো নাই আমার। সুন্দর এই পৃথিবী। এই, এই, তুই আমার শাশুড়ি উঠে দাও, শাশুড়ি উঠে দাও। আরে, আমি কি দিছো? গ্যাস কি উঠে দাও, না নি? আচ্ছা, ওখানে কিতা করতাম? ঘুমা, তুই ঘুমা, তুই ওখানে ঘুমা রে বাবা। বাবারে শাম, তুই ওখানে ঘুমা। হুন, গান গেলে আস্তে আস্তে গাইবে। যদি আমি শব্দ হুনি না, আমি বালিশ দিয়ে তোমার দেবো। আচ্ছা। ও, বিস্কুট। ওই বোন, ওই বোন। কিতা বে, কিতা? বেশি খেলছি নি রে? সকল মাটি কইছি। ঘুমা, সুজা ঘুমা। ঘুমা, তুই ঘুমাই গেলেন রে। ঘুমা। ভাত খাইছিলি নাকি? ভাত খাইছিলি? খাইতে পারছি নি। খাইতে পারছি নি। সকালে তো সকালে খাইছি। বুঝলাম না, তুমি আমারে ফকির কও কিতা লাগি? ফকির কইতাম না তে কিতা কইতাম? তুমি যে সিএনজি চালাও, আমারে কেনে আগে কইছলায় নি? বেইমানি মাত মাতছো। সিএনজি চালাই। প্রেম করছো মানতে কি তুমি আমার লগে একটা বেইমানি মাত মাতছো? আমি সিএনজি চালাই, চুরি ডাকাতি তো কররাম না। মাথার ঘাম পাও ফালাইয়া টেকা রুজি কররাম। বড় বড় ডাফের মাত মাতছো। আমি যে বড় লোক, আমার বাপ যে বড় অফিসার। অখন দেখা যায় কিচ্ছু নাই। ইতা তো কইলাম তোমারে, আমি তো তোমারে সত্যিই ভালা পাই। আমি কিতা মানুষ না নি? আচ্ছা, আমি সিএনজি চালাই, আমি কিতা মানুষ না নি? আমি কিতা তোমারে সুখে রাখতে পারতাম না নি? কও চাইন। এ রে, হুনরায় নি? খালি আতো ধরি বই থাকছো, একবার তো আমার মুখেদি চাও না। কিলা চাইতাম? শরম করে মুখেদি চাইতাম। অত শরম করলে অইবো নি, একবার চাইলাও, একবার। প্লিজ, না, না, প্লিজ। একবার চাইলাও, একবার চাইলাও, প্লিজ। এরে হুনরায় নি? তোমার জামাই যদি দেশো আয় না নি, তারে কিন্তু উচমাইনেও গস্ত নাই। তারে ঢাকা মেডিকেল পাঠাইন, আর নাইলে মাদ্রাজ পাঠাইন। ইয়াল্লা, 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 তুমি ই চিন্তা ঢুকাইও না তে। এ যদি আইয়াও নানি আমার সোনার চান্দো আত দিব নানি, তারে এমন চেঁচা চেঁচবো নানি, চেঁচতে চেঁচতে তারে আমি ঢাকা মেডিকেল পাঠাই, মানে উসমানীর। জানো নি, কালকে রাত্রে স্বপ্ন দেখছি কিতা? কিতা স্বপ্ন দেখছো? তোমারে আমি বিয়া করি লিছি। দুইজনর ভিতর লাল লাল পোশাক নায় নি? লাল পোশাক। তোমার অইলো গিয়া শেরওয়ানি আর আমার অইছে গিয়া লাল টুকটুকা বেনারসি শাড়ি, লেহেঙ্গা, লেহেঙ্গা। লেহেঙ্গা অইলে তুমি লেহেঙ্গা লইয়া দিবায় রে আমারে। Style, style. New new fashion অইলো গাড়ি লেহেঙ্গা। আমার লাগে কিতা জানো নি? আমার বয়স 14। চশমা লাগাই লাগো, চশমা, বুঝছো? আমি আসলে কল্পনাও করতাম পারছি না অত তাড়াতাড়ি তোমার লগে আমার সম্পর্ক অইযিবো। হুনো, সম্পর্ক, প্রেম, ভালোবাসা, ইতা সময় বুঝিয়া আয় না, হুট করি আইয়ে। কার কোন সময় ভালা লাগে, ইটা কওয়া যায় না। আর আমি কিতা ভাবছি নি, তোমারে কুদানিত আইয়া যে আমি তোমার প্রেমো পড়ি যাইমু, আমি তো কল্পনা করছি না। আসলে তুমি খুব ভালা। আচ্ছা, আমার বন্ধুর কারণে কিন্তু তোমার লগে আমার সম্পর্ক অইছে। ইখান তো জানি, তোমার বন্ধুর লাগি আমরার সম্পর্কটা অইছে। তবে একটা জিনিস, তোমার বন্ধু কিন্তু একবারে টাল, একবারে সিধা তাইন। কইবায় কিলা? আমার বান্ধবী কিন্তু আমারে সবতাউ খুলিয়া কইছে। তাই উঠিয়া কইছে, "জানোস নি, আমি তো এমনেউ কালা।" তাইন আইয়া আমারে কয়, আমি বুলে দুধর লাখান ফর্সা, আমি যে সুন্দরী, আমি রূপবতী, গুণবতী। অখান কইছে বিধায় তাইর রাগ উঠি গেছে। তাই অইলো গিয়া স্ট্রেট ফরওয়ার্ড। তাই কইতে লাগে তাইরে যেখান ন্যাচারাল, যেখান রিয়েল, অকটা কইতো। তাইন গিয়া পাম মারাত লাগছইন, অউ থাবাটা খাইছইন। আচ্ছা, এর লাগি কিতা অত জোরে মারতা আছলা নি? আমার বন্ধু সারা রাইত ঘুমাইতে পারছে না, ছটফট করছে। কেনে, কিতা অইছে? আর কইও না, তাইন এমন জোরে মারছইন নানি, তার গাল নানি গোয়ার লাখান ফুলিয়া অত বড় অইছে। যে রূপ লইয়া বড়াই করো রে বেইমান, সে রূপ, সে রূপ, বেদনা জ্বালায় রূপ কইতাম পারি না। সে রূপ হয়তো নাই আমার, সুন্দর এ পৃথিবী একদিন ছেড়ে। আমি আপনারে ফুটাইতাম না, বুঝছইন নি? আমি সারা রাইত ঘুমাইতে পারছি না। আমার বন্ধু হইতেছে, গোয়ালা আমি ফুলি গেছে গাল। আমিও নানি হারাটা রাইত ঘুমাইতাম পারছি না। আপনারে যে মারছি, বেশি দুখ পাইলিছইন না? আপনি ইয়ার্কি মারইন নি আমার লগে? না, ইয়ার্কি না। আসলে আমার ইলাখান মারা ঠিক অইছে না। আপনার নাম কিতা? কালকে না কইলাম? সরি, ভুলি গেছি। শায়লা। ই? শায়লা। ও। আপনার ও নানি, আপনার রূপ আল্লায়, না, আপনি শ্যামলা, ওই সময় থাকি আর মিছা মাততাম না। আপনার বাপ মা আছইন নি? জি না, আমার আম্মা নাই, আব্বা আছে। ও, মা নাই? ও। আপনার? আমার মাও নাই, বাপও নাই। ওই যে আমার ইমন যে, ওই যে মাতের ইমন, আপনার বান্ধবীর লগে যে মাতের নানি, এ আমার বন্ধু। এ আমরা একলগে ছোট থাকি বড় অইছি। এ বালা স্কুলে পড়ে। আমার ফুলানি গো। বেশি ফুলি গেছে, অকটাউ দেখরাম। তোমার একটা আংটি আছিল না নি? আংটি আছিল। এর লাগি গুটা বান্ধি দিছো। সমস্যা নাই। ই গালেদি খাইতাম পারি না তো। আমি ভাত ও গালেদি খাই। আর ই গালেদি করি পানি খাই। আচ্ছা, ওষুধ ওষুধ খাইছো নি? আর বন্ধু দিছে তো। ফার্মেসি একটা আছে যে রে, বেটি বয় ফার্মেসি। ইয়ার্কি মাররা? বুঝছো নি? কি বা তাইন কইন 14 বছর? তুমারে লাগের 80 বছর লাখান, তে 14 বছর আইতো। হ্যাঁ? অনো গফ মাররায় আমার আগে। বুঝলাম না। এর মাঝে ফুরুতা তিনগু চাইর। তিনগু চাইরগু ফুরুতা। দুগু মিয়া কইছি, তিনগু চাইরগু কও কিতা লাগি? দুগু কইছি। আর দুগু যে লুকাইলে আগর বিয়ার যে দুগু। আই, ভাই, তুমি মনে করছো তুমার ইতা আমি জানি না, নানি? আগে যে এক বেটা লোক চাইরা চাইছো। আমার লাখান ইয়াং জেনারেল বেটায় যে তুমারে চয়েস করছে। কে আর করছি যে? চুপ থাকো বুড়া। আমি বুড়ি নানি? তুমি কিতা? তোমার দেখি দাড়ি, তোমার দেখি চুল, তোমার হকলতা দেখি পাকনা। কুনান হকলতা পাকনা? হ্যাঁ? কেন তোমার পাকনা? আমার মন তো দেখো, ইয়াং। আমার মোবাইলে দেখো চাইন, তুমি পাকনা না, না দেখো চাইন। ইটা তো হালকা শেড ধরছে, শেড ধরছে। শেড ধরছে, শেড ধরছে। ওই। বেঙ্গো শেড ধরছে, নিউঙ্গো শয়তান। যা, ওরে যা। আমার মাথা লাগতো না, আমার এখানে থাকা লাগতো না, যা। তোর লাখান পাইলে নি? তুই যা 14 বেটার গর্ত নাইছ, চিনস নি বুড়ি। তোর শুনস নি আমারে? তোর জামাইরে নু ফোন দিমু, তোর জামাইরে বিদেশ ফোন দিয়া কইমু। দে, ফোন দে, তুই যে বেলেঙ্গি যে মারে, 14 বেটার লগে যে বেলেঙ্গি মারে। জানি আমি কার। মনে করছস কিতা আমি জানি না নি? আমার বউ তোর বউ আছে, তোর বউ আছে, আমি জানি, জানি, জানি। এদিন রাইত, জুতা লামা, জুতা লামা। এদিন রাইত ফোন দিছিলাম। ফোন, এদিন জুতা লামাই, জুতা লামাই, জুতা লামাই। ইটি মাথা মার, ইটি মাথা মার। ইয়াল্লা, এই, মুরব্বি, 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 চাচি, চাচি, চাচি। মাথা। বেয়াদব। ইয়াল্লা। চূড়ান্ত বেয়াদব। আপনারার দরবার নানি বাড়িত করতা, বাড়ির দরবার বন্দো লইয়া আইছো। কিতা জোয়ান নি? ও বেটা ভাতিজা। চাচা, ও ভাই, ওকা। ভাতিজা। ও তো দেখলাম বালা একটা মাত না, আপনারা দুইও মুরব্বি মানুষ, জামাই বউ আইছইন বালা ফাঁকানিত। ও। তাইলে কে আর ইগু আমার জামাই? কে আর ইগু আমার জামাই? আপনার কিতা? ইয়াল্লা না গো মাই, আমার বউ নায় তো। কিতা? আরো কানো বিয়া অইছিল গো মাই? ও, তো দেখলাম, মনো আছে না, তো দুইজনে যে গফ টফ দেখছো নি? তুমি দেখছো নি? তুমি সাক্ষী। আমি তো না। হ্যাঁ, আমার লগে আপনার প্রেম আছে না? প্রেম আছে রে বাবা, প্রেম আছে। ও বেটি মাই। বুড়া, ও তো আমার খুব বুড়া, আমার বলে চুল পাকি আপনি তো বুড়া। আর তুই আমার বুড়া বুড়ি করতে। তুই বুড়া, তোরে বুড়া কইতা না। ও বেটি মাই, আমার কথা বুঝো গো মাই। আগে এক জাগাত বিয়া অইছিল, দুগু ফুরুত্তা থইয়া নানি ভাগিয়া আইছে আরো বেটার লগে। ও বেটার ঘরো ফুরুত্তা দুগু থইয়া নানি জামাই বিদেশ লগে লইছে আবার। তুই, এই, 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 মুরব্বি, মুরব্বি, ইয়াল্লা। আচ্ছা, আপনি কইলা না, এই, এই। এই, চুপ থাক। তার কত বড় সাহস? হে আমারে। এই, এটা ফিরাও না তুমি, আমি হে আমারে। আচ্ছা, মুরব্বি। আজকে ওরা না বেটি। ইয়াল্লা, ইয়া ডাকাতি, ইয়া ডাকাতি। ই কিতা, ই কিতা হালত লাগাইলো বুঝলাম না। তুমি তো বালা একটা গফ করলা, তারা দেখলাম। তুমি ডরাইও না গাধা, আমি তুমারে কিচ্ছু করতাম না। তুমার এর কারণে আমার বেটিন্তরে ডর লাগে, বুঝছো? এই বেটি দেখতে এমনি লাগে ডর লাগছে নি? আচ্ছা, তুমার কেউর লগে আগে সম্পর্ক আছিল নি? বেও। তুমার কেউর লগে সম্পর্ক আছিল নি? বইয়া আমার, তুমার লগে আও। দেখো, আমরার অল্প দিনর সম্পর্ক। আমার কিন্তু আম্মা আব্বা নাই। তুমারে আমি আগেও কইছি, আমার গার্ডিয়ান অইলো আমার মামা, তাইন লন্ডন থাকইন। তানরে আমি সবটা বুঝাইয়া কইমু যে তুমার লগে আমার সম্পর্ক, তুমারে আমি বালা পাই, তুমি আমারে বালা পাইছো। এখন আমরা চাইরাম বিয়া করতাম। তাইন যুদি রাজি অইন, আলহামদুলিল্লাহ। রাজি না অইলেও আমরা দুইজনে বুঝাইতে অইবো। লাগলে তুমি মামার লগে মাতবা। ঠিক আছে, কিন্তু তুমার মামায় আমার বুঝ হুনবা নি। যুদি মানইন তে তো মানলা, আর যুদি না মানইন না নি, তাইলে আমি আমার আম্মারে আব্বারে বুঝাইমু, বুঝাইয়া যেলা পারি রাজি করাইমু, ঠিক আছে? রাজি করাইতে অইবো। তাইলে আমার প্রতি আর রাগ রইলো না তো? সত্যি? কইলাম তো সত্যি, আমি মিছা মাতি না। আমার বন্ধু, বন্ধু। আল্লাহ, যেলা পারি আমার আব্বা আম্মারে রাজি করাইমু, তুমি তুমার মামারে বুঝাও। ও সোনার মাই গে রে, কালকে মারামারি করলায় দুইজনে, একজন আরকজনরে মারলায়, তুই তানরে মারলে। আইজ দেখি যে ফিরিতি, বুঝলাম না বিষয় কিতা। কিতা রে? কিতা রে? কিতা? ভাইসাব, কানাকানি কিতা? না, ও, আমার মামার লগে বুলে মাততা। তে চলো। ও তো ওখানে আগে গেছে না, আচ্ছা, আটো। মামা না বাবা কইলা? মামা। মামা। তাইর মামা। বাবা? আব্বাও আছে। তাইর আব্বা আছইন, আম্মা মারা গেছে। আব্বা ঢাকা চাকরি করেন নি? জি। ও। আগে নি কইলা। আচ্ছা, তে মামার লগে দেখা কথা কইছে। আচ্ছা, আয়, ওকে। আমরা যাইতাম নি। আমি যাইতাম নি। আমার তো পুরা পুরি তো। তুমি। ওই মনে করে বাসা। আচ্ছা, আই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা? ওই রে, ও। বোকা। বও, বও, বও। তোমার লগে যারার কথা মাতছিলাম, ওই তো তারা। ও বেটি, তো তুমি চড় মারছিলে কারে? ও, তোমার এন্ডে বাবা। ও বাবা, আমার ভাগনি চড় যে তোমারে মারছিল। গেছে রাইত মানে সারা রাইত তোমার ভাগনি কিতা ঘুমাইছে না। ও বেটি, বও, তুমি বও রে, জি, বও। চাচা, জি। বও। ও বাবা, বাবাজি, ইখান কই আইছো? চাচা, আমি তো মংলিপাড় লজিংগো থাকি। ও আচ্ছা। আর আমার বন্ধু আমার গেছে বেড়ানি যায় মাঝে মাঝে। মাঝে মাঝে বেড়ানি যায়, নাই? জি। আমার আব্বা আম্মা কেউ নাই। ও, আব্বা আম্মা কেউ নাই? জি না। চাচা, মানুষ হিসাবে তাইন কিন্তু খুব ভালা। মানে সরল একটু আর কি সহজ সরল, সমস্যা নাই। মানে খুব ভালা মনর মানুষ আর কি, অখানও কওয়া যায়। বুঝছি। জি অয় মামা, তাইন মানুষ হিসাবে খুব ভালা। বুঝছি গো মাই, অখন আমি তো ফট করি কিচ্ছু কইতাম পারতাম না। তুমার আব্বা অইলো গিয়া ঢাকা। আর ও বেটি, মানুষ হিসাবে ভালা, তো তুমি চড় মারলায় কেনে? ইখানর উত্তর আমিও দিলাই, আমি শরম পাইরাম বারবার। মাইর খাইছি। ইখান আমার আজলো বুড়াই আছিল, বুঝছো না নি? আর আমি তার লগে পরিচয় অওয়ার বাদে আমি কইছিলাম বুলে, "আপনে দেখতে গিয়ে দলা ফর্সা।" ও তান রাগ উঠি গেছে। উঠা কইলা বুলে, "আমি কালা মানুষ, আমারে মিছা মাতলায় কেনে?" এর লাগি। গোটা কমবো নি তার? ইতা কমি যাইবো। আর মামা, ও তো তার এখানে মাতরায়। তুমি তো জানো, তাই একটু সুজা সাদা, এক রুকা। তাই যেখান হাছা ওখানউ মনো করে। ও তাই একটু পাম মারিলিছে না, যে তাই ফর্সা। ও আর কি তার গুসা উঠি গেছে। আর কিচ্ছু না। ও, বুঝছি রে বাবা, সব তো বুঝছি। তুমি তো বউ, বুঝছো নি? ওটি, শায়লা, তারার একটু চা নাস্তা দেওয়া। মামায় নামাজ পড়ি আই। যা, বো, বো, চা নাস্তার ব্যবস্থা করো। এই, বো, বো, চা নাস্তা বানাই দে। আচ্ছা, আমি কইলাম আমি একটা দিক লাগবো, লাগছে নি দিক? আমিও তো তানরে কইতাম, আমার মামা নাই। হয়, তোমার মামা ভালা আছে। বাংলাদেশে বুঝতেছে না। না, একে আগে তুই আমার মামা। সে ভুলতে নাই, টাস করে মাইর খায়। বাদে প্রেম, বাদে তোকে বলি। দিব। আমি কইছি বুঝতে। আমার খান লইয়া আপনার কোনো টেনশন করা লাগতো না। আমার মামা লন্ডন আছইন, তানরে আজকে গিয়া আমি সবটা আমরার বিষয়ে কইমু। আশা করি তাইন মানিয়া নিবা, না নি গো? আমিও কইছি, তাইন মাইনা নেউকা আর না নেউকা, আমার আব্বা আম্মারে বুঝাইয়া আমরা বিয়া যত তাড়াতাড়ি সম্ভব করবো। খালি গাছ আছে। তাইও না, ওই সামনে, হবায় না, পিছে না। ও, বুঝছি, আচ্ছা, বুঝছি। আইও, ওখানে বও। না, না, আইও, শরমাইস না। না, শরমাইও না, ভাই সাহেব, শরমাইস না, আইও। ভাই সাহেব, যাও, কি সমস্যা? ও, এই, একটু গরম পানি দিবি।